অনইনতে দেখরা আমারে। আমি গাতি অইলে একটা অ্যাক্সিডেন্ট অই গেছে আমার। পড়ি অখন তো এইভাবে কুনু চেঞ্জ নাই। আর ও হুরুতা লইয়া খুব কষ্ট করিয়ার। আর চলাফেরা নাই পরিবার। আপনারা নিশ্চয় দেখছইন আমি ভিডিওত ই ভাইর অবস্থা। কইতে আমার ডর লাগের আর কি, ইতা মাতিয়া লাভ নাই। গাছ থাকি পড়িয়া, পড়িয়া নাই? না, গাছ থাকি পড়িয়া। গাছ থাকি পড়িয়া তান পুরা কোমর থাকি লইয়া নিচ বাজু জুরি অই গেছে। ই জাগার নাম কিতা? পূর্ব কদমতলা। ত্রিপুরার পূর্ব কদমতলা। গাছ থাকি পড়িয়া আস্তা মানুষ জুরি, ওই দেখইন পাওর অবস্থা। আর আপনাইনতরে ঘুরাইয়া তান কোমর ইখান আর দেখাইয়ার না। এন দেখিয়া আমার শরীলো গাদি গাইতে উঠিছে। টোটালি মানে তান কোমরো যে আমরা যে মাংস কই, লাড়িত মাংস কই না নি, ইতা সারা কাটিয়া ফালাই দিছে। একদম পুরা প্লেন ওলা, সুজা প্লেন আর কি। আর ই পিছনর অবস্থা দেখলে আপনাইনতে মানে দেখিয়া ইয়ে করতা পারতা নায়, সহ্য করতা পারতা নায়, খুব বেশি কষ্ট লাগে। কিতা কইতাম আমি, আমার আর মানে জ্ঞান গেছে গিয়া। ভাষাও পাইয়ার না তো কই, মানে কুন ভাষায় বুঝাইতাম আপনাইনতরে যে ই মানুষ কত বড় বিপদি। এখন মানে ঘরর কিতা মানে রুজি রোজগার তাইনও করতা নি? ও, আর নাই, আমার তাইনও রুজি রোজগার করতা, ঘর চালাইতা, তোমার পরিবার মানুষ কয়জন? ও তো হুরুতা দুগু আর। এখন আইও ছোট ছোট সামনে। হুরুতা দুইটা। ও, ছোট বাচ্চা দুইটা আছে না, সামনে আইও। আর ও তাইন লাগাইয়া চাইরজন মানুষ তান তান পরিবারও। টোটালি এখন আয় উন্নতির কুনু লাইন নাই আর। কারণ যেইন 2 টেকা রুজি করতা, এইন ঘরো পূর্ণ। আল্লার ওয়াস্তে, আল্লার বাঁচাইয়া, ও আল্লার বন্দারে থুড়া সাহায্য করউক্কা। বউত পয়সা আপনারা হবায় হবায় খাইতরা, ফালাইতরা। হোটেলো চা খাওয়াতে বউত টেকা খরচ করিলিতরা, বিরিয়ানি খাইয়া বউত টেকা উড়াইলিতরা। বন্ধু বান্ধবর লগে আড্ডা মারাতেও আমরা বউত টেকা উড়াইলাই। শখর অনেক জিনিস কিনতে গিয়া বউত টেকা খরচ করিলাই। আপনার শখর পয়সা তাই বাঁচাইয়া থুড়া পয়সা ও ভাইরে হাদিয়া দেইন। দুনিয়াত তো দেখবা বউত ভালা অইবো, আর মরার বাদেও আপনাইনতর বউত ভালা অইবো। আমি আপনাইনতরে আত জুড়িয়া কইয়ার, খুব কম ভিডিওত আমি রিকোয়েস্ট করি, আপনাইনতরে আত জুড়িয়া রিকোয়েস্ট করিয়ার, আপনারা আল্লার ওয়াস্তে, আল্লার বায় চাইয়া ই ভাইরে একটু সাহায্য করইন। ই সদকাটা আপনার সহি জাগাত পৌঁছিবো, আর মরার বাদে এগুর উত্তম প্রতিদান আপনারা পাইবা। আর যে ভাইয়ে সাহায্য করতা পারতা নায়, তবিয়ত নাই, ভিডিওটা শেয়ার করবা। শেয়ার করলেও আপনে সওয়াব পাইবা, ইখান 100% শিওর। আপনার এক শেয়ারর কারণে হয়তো আরেক ভাইয়ে দেখিয়া পয়সা দিবা, যার কারণে আপনে সদকার সওয়াব পাইবা। ভিডিওটা হোয়াটসঅ্যাপর মাধ্যমে, ফেসবুক, মেসেঞ্জার, যে কুনু লাইনে শেয়ার করিয়া মানুষর কাছে পৌঁছানির চেষ্টা করবা। আর যেভাবে পারইন, যত পারইন দিয়া আমার ই ভাইরে সাহায্য করইন। আপনারা নিচে দেওয়া স্ক্রিনো Google pay, phone pay, account number সব কিছু পাইবা, স্ক্যানারও পাইবা। আপনারা যেইন যেভাবে পারইন, যেলা পারইন, টেকা পয়সা দিয়া ই ভাইরে সাহায্য। ঘরর অবস্থা তুই আবার দেখাও, ঘরর ইটা কন্ডিশন কিছু মাটির ঘর এখান। আল্লাহ হেফাজতর মালিক। আর দোয়া করবা ভাইর লাগি, তান পরিবারর বাচ্চা বাচ্চার লাগি, সবর লাগি দোয়া করবা। ও টেকা 1000 রাখো আপাতত। আমরা এগু আল্লাহর হুকুম অইলে পয়সা উঠিবো। অনইনতে দেখরা আমারে। আমি গাতি অইলে একটা অ্যাক্সিডেন্ট অই গেছে আমার। পড়ি অখন তো এইভাবে কুনু চেঞ্জ নাই। আর ও হুরুতা লইয়া খুব কষ্ট করিয়ার। আর চলাফেরা নাই পরিবার। আপনাইনতে দেইনতে আমি চলিয়ার। সারার দোয়া আমি চলতাম আপনাইনতে দিতা। আর আমার চলার মতন আর নাই। আপনার লগে সারার লগে দোয়া করমু। আসসালামু আলাইকুম।